శ్రీ గురుభ్యో నమః. శ్రీ మహాలక్ష్మీ చతుర్వింశతి నామ స్తోత్రము. దేవా ఊచుః నమః శ్రియై లోకధాత్ర్యై బ్రహ్మమాత్రే నమో నమః. నమస్తే పద్మనేత్రాయై పద్మముఖ్యై నమో నమః. ప్రసన్నముఖపద్మాయై పద్మకాంత్యై నమో నమః. నమో బిల్వవనస్తాయై విష్ణుపత్న్యై నమో నమః. విచిత్రక్షౌమధారిణ్యై పృథుశ్రోణ్యై నమో నమః. పక్వబిల్వఫలాపీనతుంగస్తన్యై నమో నమః. సురక్తపద్మపత్రాభాకరపాదతలే శుభే సురత్నాంగదకేయూర కాంచీనూపురశోభితే యక్షకర్ధమ సంలిప్త సర్వాంగే కటకోజ్వలే మాంగళ్యాభరణైశ్చిత్రైర్ముక్తాహారైర్విభూషితే తాటంకైరవతంసైశ్చ శోభమానముఖాంబుజే. పద్మహస్తే నమస్తుభ్యం ప్రసీద హరివల్లభే ఋగ్యజుస్సామరూపాయై విద్యాయై తే నమో నమః. ప్రసీదాస్మాన్ కృపాదృష్టిపాతైరాలోకయాబ్దిజే ఏ దృష్టాస్తే త్వయా బ్రహ్మరుద్రేంద్రత్వం సమాప్నుయుః. ఇది శ్రీ వరాహపురాణే శ్రీ వెంకటాచలమాహాత్మ్యే నవమోధ్యాయే దేవాధికృత శ్రీ లక్ష్మీస్తుతిర్నామ మహాలక్ష్మీ చతుర్వింశతి నామ స్తోత్రం సంపూర్ణం. శుభం.